মাতরা না, ন অর্থ, ন অর্থ নাই। এর অর্থ কিতা দাঁড়াইলো? ভগবান বলতে কিছুই নেই। দেশে জাগা লইছে। সব মানুষর টার্গেট বেহেস্তো যাইতো। এমনকি বিধর্মী অকলর মাঝে যুদি কুনু হিন্দু ভদ্রলোক পাইন, তারে জিকাইন জানো, তারা যারে ভগবান ডাকইন, আমি কেউরে ছোট করার লাগি বা চিড়ানির লাগি কইয়ার না, তারারও ইচ্ছা থাকে পরকালে তারা শান্তি অইতো। মাত বুঝরা নি? কিন্তু কিলা শান্তি? আমি যে আল্লার গুলাম, আমার আল্লার পরিচয় আছে নি না নাই? জুরে কউক্কা, আছে নি না নাই? আমার আল্লার কুনু বিকল্প শব্দ আছে নি? আল্লার কুনু স্ত্রীলিঙ্গ আছে নি? ভগবানর স্ত্রীলিঙ্গ আছে নি না নাই? জি? আমি যারে আল্লা ডাকি, কেউ যুদি ভগবান ডাকে, তারে জিকাই বুলে, "তুমার ভগবানর অর্থ কিতা?" হে নিজেও কইতো পারতো না। ভ, গ, ম, দন্ত্য ন, চাইর অক্ষর। ভগবান অর্থ কিতা? বুলে, আব্দুল আহাদে জানে না। ভগর পয়লা ভ বাদ দিলাও, রইছে কয়টা? গ, বান। গবান অর্থ কিতা? বুলে, অখানও জানি না। আরক অক্ষর বাদ দেও, রইছে কয়টা? বান। ব একারে বা, দন্ত্য ন, বান। বানর অর্থ আমার গেছে দুই তিনটা আছে। এক বান অইলো গরুর দুধ খিরাইন যেগুরে। আমরার সিলেটি আঞ্চলিক ভাষায় কয় যে গরুর বান্দ ধরি টান দি। মাতইন না দি। ছাগলর বান্দ ধরি টান। অউ এক বান মিলছে, আরো বান আছে। মানষে যেছাতা বানতে সময়, "এই যে টাইট করি বান।" মাতইন না। বান, বানর ব বাদ দিলাও, রইছে কয়টা? মাতরা নায়। হ্যাঁ, যুবক ভাই, এটা জুরে মাতো, কয়টা? একটা কুনটা রইছে? দন্ত্য ন, ন অর্থ কিতা? মাতরা না, ন অর্থ, ন অর্থ নাই। এর অর্থ কিতা দাঁড়াইলো? ভগবান বলতে কিছুই নেই। দেশে জাগা লইছে। ভগবান বলতে কিচ্ছু নাই। আল্লাহ বলতে কিচ্ছু আছে নি? আত তুলিয়া কইতে অইবো, আল্লাহ বলতে আছে নি না নাই? এই জমিনর মাঝে যতটা মানুষ আছে, প্রত্যেকটা মানুষ জান্নাতি অইতো চায় নি না চায় না? জুরে কইতে অইবো, চায় নি না চায় না? যে বেটায় মদ খায় জান্নাতি অইতো চায় নি? হ্যাঁ, ঘুষ খায়, সুদ খায়, বেইমানি করে, ঠগিয়া খায়, বাটপারি করে, বিচারো টেকা খায়, বেহেস্তো যাইতো চায়। যেগিয়ে বউরে মারে, অগুয়ে বেহেস্তো যাইতো চায়। কত বড় কপাল পুড়া চিন্তা করো। কেউ যুদি প্রশ্ন করে, "ওয়াজ কিতার লাগি?" বুলে, "ওয়াজ অইলো বুঝার লাগি।" মামু, বুঝতায় কিতার লাগি? বুলে, "বুঝতাম আমলর লাগি।" আমল কিতার লাগি? নেকির লাগি। নেকি কিতার লাগি? আল্লারে খুশি করার লাগি। আল্লাহ খুশি করলে কিতা অইবো? বুলে, "আল্লায় খুশি অইয়া আমারে জান্নাতি বানাইবা।" আল্লার কুনু বন্দা যুদি জান্নাতো যাইতে অয়, তে ই মানুষে নেক আমল করতে অইবো। মাতউক্কা। কিতা করতে অইবো? নেক আমল করতে অইবো। আর নেক আমল করতে অইলে বুঝিয়া করবো না না বুঝিয়া করবো? জি? নমাজ পড়া বালা কাজ। জোহরর নমাজ 12 রেকাত, কেউ বুঝছে না, গিয়া খাড়া অইয়া একলগে 12 রেকাত মারিছে। নেকি কতখান অইবো? জি? উল্টা আরো গর্জনা তার বার বাড়বো। মাতউক্কা, ঠিক নি না ঠিক নায়? সব মানুষর নিজর একটা বুঝ আছে না নাই? মাতউক্কা। বেটায় তার বউরে গিয়া কইছে, লে গাউর মানষে আমারে বুঝাইছলা বিচার মানিলতাম, আর আমিও কইছি মানিলছি। কইছি যুদি আমি বিচারো হারি যাই, তে আমার গরু দুইটা দিলাইমু, আলর গরু দুইটা দিলাইমু। বেটিয়ে মাথাত আত দিয়া কইল, "তকদির, দুইটা গরু রইছিল, অগুনতা যাইতো গি নে?" বেটায় উঠিয়া কইল, "তুমার আকলে কইয়া আইছি না গো, তুমার আকলে কইছি না, সারা গাউর মানষে সকাল তনে রাইত পর্যন্ত বুঝাইবা, আমি বিয়াল অইলে কইমু বুঝছি না। সারা দেশর মানষে কইবা বুঝাইবা, আমি কইমু, মানে আমি না বুঝলে আমারে বুঝাইতা কিলা?" মাতইন না দেখি। যুদি কেউ ইচ্ছা করি বুঝে না, তারে বুঝাইল যাইবো? হজাগ ঘুমরে একদিন তুলা যাইবো? যে মানুষ ইচ্ছা করি হজাগ ঘুমাইছে, আপনার ডাক হুনিয়া হে কর, "আমি ঘুমাই গেছি।" ইগুরে কয়টা পর্যন্ত ডাকলে ঘুম ভাঙবো? আস্তা রাইত ডাকো চাচা, লাগাবাড়ির মানুষ উঠি আইবো, অইলে রফিকর মার ঘুম ভাঙতা নায়। তাইন ঘুমাইছে। সত্যিকার অর্থে বুঝ বড় মারাত্মক এক জিনিস। প্রত্যেক মানুষর যার যির একটা বুঝ আছে, ঠিক আছে? এই বুঝটারে যুদি মানষে কামো লাগাইতে পারে, তে হাশরর দিন ই মানুষ জান্নাতি অইযিবো। বড় করি কইতে অইবো, সুবহানাল্লাহ। কুনু মানষে যুদি তার যে আল্লার দেওয়া নিয়ামত, যে বুঝ আল্লায় তারে দান করছে, এই নিয়ামতটারে যুদি হে জীবনে কর্মব্যস্ততার মাঝেদিও তার মূল টার্গেট ঠিক রাখিয়া চলতে পারে, ই মানুষ জান্নাতি। কুন মানষে বুঝে না? নমাজ পড়লে নেকি না গুনা বুঝে না কুন মানষে? একটা মানুষ বার করউক্কা। মাত্তা নায় আপনারা? সব মানষে বুঝে নমাজ পড়া কিতা? নেকির কাজ না বালা কাজ না খারাপ কাজ? মাতউক্কা, বালা কাজ না খারাপ কাজ? বুঝে নি? বুঝে, কিন্তু মানে না। এই অইলো আমরার দোষ। আমি বড় আশা করি কুরআন শরীফর দুই টুকরা আয়াতে কারিমা তিলাওয়াত করছি, কারণ আমার মনর মাঝে একটা জিনিস আইছে যে ই দুনিয়াত জোশে বউততা মিলে, কিন্তু হুশে যুদি সামান্য মিলে, ইগুর মাঝে ফায়দা আছে। জোশো উঠিয়া বেটায় বেটার ফুয়ায় নির্বাচনো বাপ খাড়া অইয়া পাশ করিলিছে, ফুয়ায় জোশো উঠিয়া ফালাইয়া মিছিল দে, কয়, "তুমার ভাই আমার ভাই।" গাঁওর মানষে জিকাইন, "তোর নু বাপ বে?" কয়, "মাতিও না, পাশ অওয়ার লগে লগে জোশে খেছি আর।" ইলা জোশে দিয়া লাভ অইবো তো? এটা আমার জুড়াতে অনুরোধ থাকবো, জোশো উঠইন না যেন। খুব শান্ত মাথায় কথাগুলারে বুঝার চেষ্টা করুন। আমি পয়লা যে কথা দি শুরু করছি, যে আমরা উম্মতে মোহাম্মদী, আল্লার গুলাম। জুরে কইন সুবহানাল্লাহ। আমরা অইলাম সর্বযুগের, সর্বকালের, সর্বজাতির সবচেয়ে শ্রেষ্ঠ উম্মত আমরা। আমরারে আল্লায় দুনিয়াত সব মানুষর উপরে মর্যাদা উঠাই দিছে। আমরার দাম দুনিয়াত, আমরার দাম মউতো, আমরার দাম কবরো, আমরার দাম হাশরো, আমরার দাম মিজানো, আমরার দাম ফুলসিরাতো, এমনকি আমরার দাম অইলো জান্নাতো এক নম্বর। বাড়িত গিয়া কইবা সুবহানাল্লাহ। আরো জুরে কইন সুবহানাল্লাহ। আমরা জান্নাতি অকলর মাঝে এক নম্বর জান্নাতি। জোশে যাওয়া যাইবো? আমি যে আল্লার গুলাম, আমার আল্লার পরিচয় আছে না নাই? আমার আল্লার অক্ষর কয়টা? জুরে কউক্কা, আল্লা বানান করতে অক্ষর কয়টা? জুরে কউক্কা, কয়টা? আলিফ, লাম, লাম, হা। কয়টা অইছে? চাইরটা। চাইর অক্ষর দি আল্লা। দুনিয়াত এই চাইরোটা অক্ষর এখানো করলেও আল্লার পরিচয় ঠিক থাকে। চাইরটা তনে একটা বাদ দিলাইলেও আল্লার পরিচয় ঠিক থাকে। চাইরটা তনে দুইটা বাদ দিলেও আল্লার পরিচয় ঠিক থাকে। চাইরটা তনে তিনটা বাদ দিলেও আল্লার পরিচয় ঠিক থাকে। একটা অক্ষর থাকলেও আমার আল্লার পরিচয় ঠিক থাকে। জুরে কইন সুবহানাল্লাহ। আল্লা অক্ষর, চাইরটা অক্ষর দি আল্লা শব্দ। আল্লাহ, আল্লাহ, আল্লাহ। আল্লার গুলামে যখন আল্লাহ কইয়া ডাক দে, বন্দায় তার গুলামর ডাকো সাড়া দে। জুরে কইন সুবহানাল্লাহ। আল্লারে যুদি আল্লাহ কইয়া পরিচয় লইতো চায়, পরিচয় কুরআন শরীফো আছে না নাই? আল্লাহু লা ইলাহা ইল্লা হুয়াল হাইয়ুল কাইয়্যুম। সুবহানাল্লাহ। আল্লাহ অক্ষরর, চাইর অক্ষরর পয়লা অক্ষর বাদ দিলাউক্কা, আলিফ বাদ দিছইন, রইছে অক্ষর কয়টা? কউক্কা কয়টা? লাম, লাম, হা। লিল্লাহি মা ফিস সামাওয়াতি ওয়া মা ফিল আরদ। কইন না সুবহানাল্লাহ। আমার আল্লার পরিচয় তিন অক্ষরে দিছে নি? আরে অক্ষর বাদ দেউক্কা, অক্ষর রইছে কয়টা? লাহু মুলকুস সামাওয়াতি ওয়াল আরদ। বড় করি কউক্কা সুবহানাল্লাহ। আমার আল্লার পরিচয় দিছে না দিছে না? আরে অক্ষর বাদ দেউক্কা, রইছে কয়টা? একটা। হুয়াল্লাহু। বড় করি কউক্কা সুবহানাল্লাহ। আমার চাইর অক্ষরে আল্লাহর পরিচয় দিছে নি না দিছে না?